ไปค่ะพี่น้อง มีหม่องแจ้งเกิด จากวงดนตรีเพชรพินทองของอาจารย์นพดล ดวงพร นกน้อยอุไรพร ทอฟฟี่ ศรีภูเวียง ท้าวบุญหลง นี่กะจากเสียงอีสานบริษัทท็อปไลน์ไดมอนด์ ผู้ใดมั่นอกมั่นใจว่าเสียงดีกว่านี้ มีลูกมีหลานนี่เปิดรับสมัคร ออกมาหาสิแตกหยัง เซาเว้าดู สิเซาเว้าบ่ บ่ บ่เซาเว้า ป๊าด กูละเซ็งหลาย โอ้ย นอนก็บ่หลับ ร้องจั่งใดบ่มีดนตรี เอ้า โชว์เสียง เห็นใจผู้เขาอยากเต้นอยากฮ้อนเนี่ยแหม โชว์เสียง จั่งว่าเพลงอีหยัง เอาป๊าด ผู้อยากเต้นหลายปานนี้ตัวนี่ โอ้ย เขามาม่วนเด้นี่ บ่แม่นมาโศกมาเศร้าเด้นี่แหม เอาหลายเนาะ แฟนเจ้าเนาะ แม่นเบิด นั่งอยู่เดี๋ยวอยู่ทางนอกก็แม่น บ่ทันมาแต่เฮือนก็แม่น แม่นเบิดนี่แฟนยายจื้น แม่น อันละแฟนเพลงแม่ย่านกอยู่ไส พุ้นอยู่นอกครัวพุ้น เห็นแต่มือนี่เลย จักว่าเพลงอีหยัง เอ้ย เย้ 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 นั่นแฟนคลับแม่ย่านก ไส หลายเติบอยู่เด้อ อย่าเว้าเด้อ แฟนคลับบ่นั่นน่ะ เออ นั่นติแฟนคลับ ค่ะ ป๊าด คือพากันขับหลายคนแต่รถแม่ แฟนคลับ เป็นอ้ายเป็นอื่นพุ่น โอ้ย ข่อยฮอดว่าสิฮ้องอีกอยู่ โอ้ย เซาๆๆๆๆๆ ว่าสิฮ้องอยู่แหม อย่าฮ้อง ชาร์จไฟให้ชีวิตแหม อย่ามาชาร์จมาเสิร์ชอีหยัง อ้าว ผู้ใด บ่ให้ฮ้องบ่ บ่ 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 พระเอก พระเอกคู่ใหม่ติปีนี้ ค่ะ ป๊าด มีแต่ผู้ขาวๆนั่นล่ะ ขอบคุณครับ ถืกไฟบ่หือ จ้ะ โอ้ ก็เป็นตาเบิ่งอยู่ครับคุณยาย จั่งว่านี่แหละ กลางเว็นกับพ่อเบิ่งอยู่ ติ เออ เฮ้ย เว้าหลายดอก มันคือบ่ตายเป็นบักผีพรวนให้มันแล้วโลด เอา คันว่าหมู่ผมเป็นบักผีพรวน คุณยายสิเฮ็ดหยัง ก็สิอมลิ้น ลิ้น ลิ้น ตั้งชื่อตั้งเสียงให้เบิดทุกคนแล้วบ่ล่ะ ครับ ตั้งแล้วครับ เปลี่ยนชื่อแล้ว มันเปลี่ยนให้ว่าจั่งใดล่ะเติง ฮะ เดี๋ยวๆ คือแม่นล่ะ คุณยาย จั่งใดจั่งว่าเติงเด้นี่ครับ ก็เบิ่งหูมันได้เป็นหยังอะ แนวใดเด้ คนตาบอดเอิ้นบักบอด ครับ คน จื้น คนจื้นเอิ้นว่ายายจื้น คนจื้นก็ชื่อว่ายายจื้น เออ เอาหมั่นกันไว้ เฮาหมั่น 20 บาทนี่แหละ ขายแล้วบ่ ขายไป หอมแก้มพร้อม คันสิให้ข่อยหอม ให้ข่อยจกดากมาดมซะเป็นหยังล่ะ บ่หยอกนะพี่นะ อันเพิ่นตั้งชื่อว่าจั่งใดก่อนล่ะ ทอฟฟี่ ไม่เอามาอมนะ ว่าอยากอมทอฟฟี่คือใดบุ คนเด้อนะยาย บ่แม่นลูกอม อมได้คือเก่า ว้าย คนครับ คนครับยาย โอ้ คน คน คนครับ ฟังบ่ชัด เอามาอมนี่ล่ะ อมทอฟฟี่คือสิอมขม อยากอายพี่อยากอายน้องครับยาย อัน ลุง คุณยายครับ ดีลุง คุณยาย คันมาก็อย่าสมาหวนวัวเขาครับ ไปไกลๆ บักหน้าเหง้ามึงไป อมบักเติงอะ ทอฟฟี่ อมเวลา อมว่าจุปากเก่าเดี๋ยวแล้ว อมหน่อยๆ นึงดอก อ้า เป็นหยังล่ะเติง วุ่นวายคัก โอ้ย กูอยากร้องเพลงสายัณเด้ เพลงหยังล่ะครับคุณยาย เสียความรู้สึก เมียไปเมียมาจะได้จังวุ่นวายคักหรือว่าสั่น โอ้ย มันเป็นไส้แท้บ่ล่ะเนี่ย ก็เบิ่งเอาติล่ะ เป็นจังได๋ จังได๋จังมาออกแรงแงง นี่ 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 พระเอกยืนอยู่นี่ ของแท้บ่เนี่ย เออ มันบ่เป็นกระเทยคือบักนั่นตัว โอ้ย บ่ล่ะครับคุณยาย กกขาผมใหญ่กระดอ ผมมันสิกล้าเป็นกระเทย อย่ามาเว้า กระเทยเมืองอุดรขาใหญ่กว่ามึงอีก โดยเฉพาะกระเทยบ้านหนองใสเนี่ย กูเห็นแล้ว ไปตลาดนัด เป็นจังได๋ล่ะยาย โอ้ย นั่งรถฟีโน่ จักว่าคน จักว่ารถซ้ำกัน เอารถเฮ็ดอุ้มปุ้ม กูเลี้ยวไปไกลๆ หัวเขาเอาหมูไปทับบ่ ไปเที่ยวตลาดนัดจอดรถแล้วเพิ่นก็ย่างได้บัดเนี่ย เดี๋ยวหาของนี่เพิ่นสิเอา ไปพ้อยกส่งจับขึ้นมาปั๊บ โอ้ย นุ่งบ่ได้ดอกไซส์น้อย ย่างไปอีกบัดนี้ ไปพ้อเขียดทอดจับขึ้นมาปั๊บ อุ๊ย คือจ่อยแท้ บ่กินติเขา อื้อ ย่างกลับคืนขึ้นรถเมือบ้านอาดลาด เอาคือเมือครับ บ่มีเงินซื้อ ที่มา มาเฮ็ดหยังกัน ไปพอได้ไม้ผู้บ่าว ย่างโดดบ่ได้ดอก เหี่ยย้อยขี้ตะแล่ จักว่าขานี่แตกเบิดนะมึงน่ะ บ่เป็นแท้ตั๊ว บ่ได้เป็นครับ ซื่อว่าจังใดเป็นนักร้อง หลงครับ แน่ ความจำบ่ดีปานนั้นซะบ่ เป็นนักร้องจังใด๋บ่มีฮอดความจำแหม หลงล่ะพะนะ หลงจังใด๋ ซื่อแหมเพิ่นตั้งให้ไว้ ซื่อผมน่ะ ซื่อหลงครับ คุณยาย ซื่อเต็มๆ ผมบุญหลงคอปเตอร์ไฟแสนดีครับ คุณยาย โอ้ย ตะกี้มึงก็บ่บอกว่ามีบุญ มึงอย่าเดมาดูหลายเด้อ เนี่ย อีหยังล่ะ นี่ล่ะ อันเฮ็ดให้กูเสียเงินงวดก่อนๆ นั่นน่ะ ตัวใดล่ะ 55 เนี่ย มันออกไปออก 66 ผมไปแต่งตัวใหม่ก่อนคุณยายครับผม ครับ แต่งงามๆ เด้อ ครับ แต่งหล่อๆ กูสิได้ไปฟังลำ ลำม่วนๆ ว้าย เอ้า เป็นหยังล่ะหลง ขาข้องกัน เอ้า เฮ้ย ตัวแตก ไปแล้วบาด โอ้ บาด ไปเบิ่งคณะใดตาย มีแต่กระเทยเป็นพระเอก เสียความรู้สึกอีหละกูก็ได้ ก็ได้ล่ะนี่ล่ะ 4 บาท 50 4 บาท 50 พะนะ เป็นจังซี่นี่สู้หลานข่อยบ่ได้ หลานข่อยบ่เป็นกระเทยเด้อ โอ้ เจ้ามีหลาน ไม่ใช่แกหุ่นมาสแมนพู้นแหล้ว ในแนว ในเสียงของ อีจอย สวัสดีค่ะยายค่ะ มึงเป็นเจ้าเอ้ย เอามึงไปเหยียบห้อยกระเทยสติฮะเนี่ย ข้อยบ่ได้เหยียบ ข้อยเป็นมาตั้งแต่เกิด ว่ามึงเซาขาโขงแล้วมึงยังโขงคือเก่าอยู่ติขามึงอะนะ มันก็เป็นคือเก่าหั่นล่ะ ไปศัลยกรรมก็ไปศัลยกรรมเบิดซุอย่างซุแนว เฮ็ดเบิดแล้วบ่ นมก็เฮ็ด อีหยังก็เฮ็ด เฮ็ดจังได๋มันคือบ่มี ฮะ คือบ่มีนม เฮ็ดเข้าไปใน เอา เฮ็ดเข้าไปในวะนี่แม่ มันสิบ่หลงกันกับปอดกับกระเพาะติ อันหลานเจ้าบ่นี่ นี่ล่ะหลานฉันน่ะ โอ้ย ว่ามันสิบ่เป็นคือเขาล่ะ เป็นนำกันเบิดละวันนี่แม่ จักว่าเป็นจังใดยังวะ เป็นจังใดล่ะ ตะกี้ เดี๋ยวอีปอบมันกูขึ้นหาคำเว้าอยู่กูหัว โอ้ย จะเป็นผู้โหดเนาะ เสียงมันไงนี่คือคุ้น ๆ มันก็สิจำบ่ได้ อุ๊ย คือเคยได้ยิน เอาติ เคยได้ยินอยู่บ่ เคยจุดธูปขอเลขอยู่ ปานนั้นบ่อีหล่ะ ผู้ใดล่ะคะ คุณยายคะ ตั้งแต่หลานนั่นน่ะ ตั้งแต่หลานมาจากพัทยา หลานก็เลยเสียเส้น จำหยังก็บ่ได้ แม่นบ่ หาลางเทื่อจำฮอดเจ้าของก็บ่ได้ อันนี้คืออยู่เด้อ หม่องจำเจ้าของบ่ได้ อันกรุณาเล่นไปมุกใหม่ก็ได้เด้อ วนๆ เวียนๆ อยู่รอนี่ติ เออ มันบ่เป็นหยังดอกค่ะ สวัสดีค่ะแม่นก นี่ล่ะ ฝากนะแม่ จ้า ฝากนะเด้อ ค่ะ นี่ล่ะหลาน โอ้นี่ ผู้สุดท้อง น้องสุดท้าย สิแสดงความสามารถอันหน้าฮ้านนี่ได้บ่เนี่ย มันร้องเพลงคือปอยฝ้ายคือหยังนี่ตั๊ว โอ้ ก๊อปปี้ดาราได้บ่ ก๊อปปี้ดาราได้เลยนี่ มักเพลงหยัง สิมาก๊อปปี้ปอยฝ้ายบ่ เพลงของปอยฝ้ายนี่ร้องได้เบิดทุกเพลง โอ้ ก๊อปปี้ฮอดขาเนาะ ขากับโขงเนาะ ขากับโขง เออ อัน บ่แม่นคือแต่เสียงนี่ เสียงตัวแฮงคือของปอยฝ้ายน่ะ อาจสิร้องเพลงหยังก็ก๊อปปี้ดารานั่นแหม อันมาก็สิให้ร้องเพลงแล้วบ่ สิบ่ให้เอาเงินแน่บ่ วาสนากู อันหัวนี่บ่แม่นหยังเด้ อิหยังเอิ้น วาสนากูเนาะ เป็นหยัง ได้ใบ 100 กูได้ใบ 20 เสียความรู้สึกเลย กูขาดทุน 80 อันยายอีฉันลาวอันนักธุรกิจ ลาวเปิดร้านค้าตั๊ว เปิดตั๊ว เออ ร้านค้าขายหยัง เหรอ ขายหยัง ห้วย ธุรกิจลาวหลายหลาย เคยไปเปิดเนื้อย่างเกาหลี ขายดิบขายดี เออ บัดสุดท้ายขายฮอดเก้าอี้และหม้อต้มมัน ก็ยังล่ะ อย่าว่าเป็นฮ้ายหลาย ขายกูก็ขายซุมมันฮ้างดอก ตั้งแต่ตู้เย็นก็ไปเอานำหลานเจ้าของแหม อยู่ไฮ่พู้น บ้านสามพร้าวแหม ไปตัว มึงสิเอาถิ่มซื่อๆ ไง ได้จังใด เออ วนๆ เวียนๆ มารอนี่ละบาดเนี่ย ว่าสิส่งคืนอยู่บาดนี้ เป็นหยังล่ะ สิแตกไฟว่าซั่น อันลาเอ้ย ว่าซั่น ไป เอา ตู้เย็นน้ำท่วมซ้ำได้เดี๋ยวนี้ข้อยเอาไป บ่ อันนี้นอกเรื่อง นอกเรื่อง เอาเด้อ อันนี้นะ อยู่บ้านสามบ่าวเฮานี่นะ อยู่ไฮ่ ไป เออ ให้อ้ายซะละ ตัวซื้อมาเท่าไหร่ โอ้ย อ้ายเอ้ย อันน้องซื้อมา อัน เป็นหยังเจ้าคือซื้อ ซื้อมาสิแซ่เห็ด เป็นฟาร์มเห็ด เป็นเถ้าแก่ โอ้ โอ้ ปลูกเห็ด เลี้ยงเห็ด แม่น เป็นฟาร์มเห็ด ปลูกเห็ดเลี้ยงเห็ด ว่าแต่ข้อยเอาไปแช่นมอยู่บ้านหม้อพุ้น เอามาเพ่น เออ เป็นไงล่ะ นมซุมนั้นเป็นเห็ดคือกันแหม อ้าว กูซื้อตู้เย็นแช่เห็ดมานี่แหม ขาดทุนเลยเนาะ อันแม่ค้าก็เป็นตาซ่าง ตาซ่างเด้ เออ เฮ็ดธุรกิจจังใดมันจังสิร่ำสิรวยเหรอ อันเห็ดนั่น คันเฮาตัดขายาวกะว่า เออ มันยาวโพด นั่น ตัดขาสั้นกะตีเฮาอีกแบบหนึ่ง เออ แม่เอ้ย แม่ ยังหวาน ๆ แม่เอ้ย แม่ เอาไปส่งเขาเจ้า บ่อึดแต่ผู้ติ เอาไปเอามากูสิขายอีหยังซะเจ้าบัด เออ ก็ส่งพ่อเอามายัดให้แม่ยายนกเนาะ ห่วงเอาเด้เนี่ย เอาจังซี่ ร้องเพลงสู่เพิ่นฟังแหน่ เออ เออ ก๊อปปี้ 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 อันก๊อปปี้ปล่อยฝ่ายค่ะ เอาเพลงหยังคะ โอ้ย กระเทยประท้วงค่ะ เพิ่นร้องม่วนม่วน เออ โอ้ ไปฮ้องใส่กระเทยแตกงาวงาว เอาสิ เฮ้ย แตกมาฟังอ่ะ แตกนี่ นะ แม่ใหญ่สิไปฟังอยู่ข้างล่างเด้อ บ่ ร้องสู่เพิ่นฟัง ค่ะ แม่ใหญ่ ไปฟังข้างล่าง ฟังข้างล่างพุ้นล่ะ ฟังข้างล่างพุ้นติ จ้า อุ้ย พ้อกันอยู่ทางอันยุโรป นั่น พ้อกันอยู่ยุโรปพุ้น มาแต่กวงแต่ไกลพุ้น โอ้ย พ้อกันอยู่ร้อยเอ็ด มันมาเว้าเข้ากันดีเด้อเฮ้ย ค่ะ เอากระเทยประท้วงจัดให้แม่เดี๋ยวนี้ โอ้ย ขอบคุณแม่รัฐค่ะ แม่แสงขอไป